চাইলে ভালা লাগতো নায়, আমরার আতে দি চাইও না, কারণ ই আত দিয়া বউত গুনা অকল করি লইছি। আমরার জিবরা বায় চাইও না, ই জিবরা দি বউত গুনা করছি। ইয়া আল্লাহ, আমরার কুনু অঙ্গ প্রত্যঙ্গর বায় চাইও না, খালি গুনা আর গুনা। চাইলাও আমরার গামলা মুখ বায়, চাইলাও আমরার গামলা মুখ বায়। ইয়া আল্লাহ, তুমি আমরারে বৃষ্টি, রহমতর বৃষ্টি দিয়া মালামাল ফরমাও। ইয়া আল্লাহ, দুনিয়াত বাংলাদেশো যত জাগাত বৃষ্টি অইছে না, সব জাগাত বৃষ্টি দিয়া মালামাল ফরমাও। আমিন। বিশেষ করি আমরার সিলেটর জমিনরে শান্তি করিয়া দিলাও, সিলেটর জমিনরে মুরব্বি অকলর উছিলায় বৃষ্টি দান করিলাও। ইয়া আল্লাহ, আমরারে হরমাইনি শরীফাইনর জিয়ারত নসিব ফরমাও। ইয়া আল্লাহ, হজ যারা করছইন বারবার করার তৌফিক দেও, যারা করছি না, ইয়া আল্লাহ, তুমি আমরারে করার তৌফিক দান ফরমাও। নবীজির জুতার খাতিরে আমরার দোয়ারে কবুল করো। নবীজির জুতার খাতিরে আমরারে বৃষ্টি দিলাও। ইয়া আল্লাহ, একবার তা চাও, আবার চাও। আয় আল্লাহ, তুমার দয়া লাগবো। কারণ আমরার যতটুকু কষ্ট অয়, এর চেয়ে বেশি তুমার কষ্ট অয়। এমন ফকিরর দল, তুমি ছাড়া নু আমরা আর যাইতাম পারতাম না। তুমি ছাড়া আর আমরার যাওয়ার কুনু জাগাও নাই। ও আল্লাহ, অউ দাবি থাকি তুমি নু কইছো যে তুমার বন্দায় তুমার উপরে যেলা ধারণা করে, তুমি অলা ব্যবহার করো। আমরার ধারণা বৃষ্টি আইবো রে বা আল্লাহ। আমরার ধারণা আমরার দোয়া কবুল অই যাইবো রে বা আল্লাহ। ইয়া আল্লাহ, তুমি আমরারে বৃষ্টি দান ফরমাও। ও আল্লাহ, তুমার বন্দা অকলর মুখে দি চাও, সবর মুখো ঘাম, সবর মুখো ঘাম বাইয়া পড়ের রে বা আল্লাহ। আগে আছিল রইদ, এখন নাই। ইয়া আল্লাহ, আমরা নিজে সাক্ষী, রমজানর আগে রইদ আছিল, এখন নাই। ইয়া আল্লাহ, গাছেও লড়ের। আল্লাহ, আমরা 100 ভাগ আশাবাদী মেঘ আইবো রে বা আল্লাহ। ইয়া আল্লাহ, তুমি আমরারে বৃষ্টির ব্যবস্থা করিয়া দিলাও। এই মুহূর্তে আমরার নাম ধরি ধরি লক্ষ কোটি দুরূদ ও সালামর হাদিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায় আতহারে পৌঁছাইয়া দেও। এমন ফকিরর দল, তুমি ছাড়া নু আমরা আর যাইতাম পারতাম না। তুমি ছাড়া আর আমরার যাওয়ার কুনু জাগাও নাই। ও আল্লাহ, অউ দাবি থাকি তুমি নু কইছো যে তুমার বন্দায় তুমার উপরে যেলা ধারণা করে, তুমি অলা ব্যবহার করো। আমরার ধারণা বৃষ্টি আইবো রে বা আল্লাহ। আমরার ধারণা আমরার দোয়া কবুল অই যাইবো রে বা আল্লাহ। ইয়া আল্লাহ, তুমি আমরারে বৃষ্টি দান ফরমাও। ও আল্লাহ, তুমার বন্দা অকলর মুখে দি চাও, সবর মুখো ঘাম, সবর মুখো ঘাম বাইয়া পড়ের রে বা আল্লাহ। কওয়ার পরে আর মা বাপে পারইন না, আর সহ্য অয় না। আয় আল্লাহ, রহমতুল্লিল আলামিনে কইছইন, মাত্র এক ভাগ মায়া দুনিয়াত সবরে বাটিয়া দিছো, 99 ভাগ তো তুমার কাছে রই গেছে। আয় আল্লাহ, আমরা কিছু গুনাগার পাপিষ্ঠ অকল মাঠো আইছি তুমার কাছে। আয় আল্লাহ, মাঠো আইছি রে আল্লাহ, তুমার একটা ওয়াদা মিছা নায়। لا يخلف الميعاد। তুমি কুনু ওয়াদার বরখেলাফি করো না রে বা আল্লাহ। আয় আল্লাহ, আমার গুনার বায় না চাইয়া পিছনে যে সমস্ত নেককার তাহাজ্জুদ গুজার মানুষ আছইন, এরার বায় চাইয়া তুমি আমরারে রহমতর বৃষ্টি দান করো। আমিন। ইয়া আল্লাহ, তুমি আমরারে রহমতর বৃষ্টি দান করিলাও। আমিন। ইয়া আল্লাহ, আমরারে শান্তি করিয়া দিলাও। ইয়া আল্লাহ, আমরারে ঠান্ডা করিয়া দিলাও। ইয়া আল্লাহ, খালি আমরার ক্ষতি নায় রে বা আল্লাহ। যে সমস্ত প্রাণীয়ে কইতো পারের না, "মালিকরে আমারে পাইলাও, আমার কেমন লাগে।" ইয়া আল্লাহ, অনেক প্রাণী আছে যারার মুখ নাই, মাততো পারে না আমরা লাখান, তারারও কষ্ট অর। অমনে তুমার তো চাইতে ইতা দয়া লাগের না নি? আল্লাহ, অবশ্যই দয়া লাগের। ইয়া আল্লাহ, এও দয়া করিয়া তুমি আমরারে বৃষ্টি দিলাও। ইয়া আল্লাহ, অনেক জাগাত বৃষ্টি আইছে। ইয়া আল্লাহ, আমরাও চাইয়ার আমরারে তুমি রহমতর বৃষ্টি দিয়া মালামাল ফরমাও। ইয়া আল্লাহ, আজকের দিনর ভিতরে আমরারে বৃষ্টি দিয়া মালামাল ফরমাও। ইয়া আল্লাহ, মানুষ অসহ্য অই যায়। ইয়া আল্লাহ, ইলা কিছু গরম হতে দেখা যায় অনেক মানুষ নেককার মানুষ। ইয়া আল্লাহ, তুমি আমরার জীবনর গুনারে মাফ করি দাও। ইয়া আল্লাহ, এই থেকে যেন আমরা পাক সাফ অইয়া বার অই যাই। ইয়া আল্লাহ, তুমারে আবার কইয়া, ইয়া আল্লাহ, তুমি আমরারে মাফ করি দাও। ইয়া আল্লাহ, তুমি আমরারে ফিরাইয়া দিও না। رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, আসমানর নিচে জমিনর উপরে আমার চাইতে বড় গুনাগার আর নাই। আয় আল্লাহ, এমন কিছু গুনা করছি, মানষে নমাজ পড়তা দূরর কথা, মা বাপে জানলে বাড়ি থাকি বার করি দিলাইবা, বন্ধু বান্ধবেও বাড়ি থাকি বার করি দিলাইবা, কান্দা লইতে দিতা নায়। আয় আল্লাহ, গুনা করতে করতে অন্তররে কালা বানাইলিছি। ইয়া আল্লাহ, অন্তরো কালা দাগ পড়ি গেছে। আজকে যুদি মারা যাই, জাহান্নামো যাওয়া ছাড়া কুনু উপায় নাই। তুমি নু কইছো, যে সময় বন্দায় আমার কথারে পালন করিলাইবো, বন্দায় যে সময় আমার নিয়ম অনুযায়ী আমার কাম করিলাইবো, তারেও আমি নিয়ম মুয়াফিক সবটা দিমু। আমরা তুমার কাম করতাম পারিয়ার না করি, বৃষ্টির সময়ও বৃষ্টি নাই রে বা আল্লাহ। আল্লাহ, আয় আল্লাহ, তুমার কাম করিয়ার না করি, বৃষ্টির সময়ও বৃষ্টি নাই। আয় আল্লাহ, আমি এক গুনাগার, তুমার ইনো অনেক দাড়ি পাকনা মুরব্বি অকল লইয়া হাজির অই গেছি। আয় আল্লাহ, যে সমস্ত মুরব্বি অকলে আত তুললে তুমি নু কইছো, মাফ করি না দিলে, দোয়া কবুল না করলে শরম লাগি যায়। আয় আল্লাহ, এমন কিছু বাইচ্চাইন আছইন যেতার গুনা নাই, এমন কিছু বাইচ্চাইন আছইন যেতার গুনা নাই। উলামায়ে কেরাম, হুফফাজে কেরাম অকল লইয়া তুমার দরবারো আত উঠাইলাম। আয় আল্লাহ, তুমি আমরারে প্রথমে গুনা মাফ করিয়া দিলাও। আমরা বুঝিয়ার গুনার কারণে ইতা অর। গুনা মাফ করি দিলে এমনেও সবটা ঠিক অই যিবো রে আল্লাহ। আমরার গুনারে তুমি মাফ করি দিলাও। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. اللهم آمين. الحمد لله رب العالمين. الله أكبر، الله أكبر، الله أكبر. আলহামদুলিল্লাহ, নামাজ এবং দোয়ার আধা ঘন্টা পরেই সিলেটে বৃষ্টি হয়েছে। আলহামদুলিল্লাহ, আল্লাহু আকবার, আল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহ, দুনিয়ার যত জায়গায় বৃষ্টির প্রয়োজন, আল্লাহ, আপনি বৃষ্টি দান করুন, আমাদেরকে রহমত দান করুন। আমিন।